కొమురం భీం ఆసిఫాబాద్ జిల్లా సిర్పూర్ టీ మండలంలోని వేంపల్లిలో ఉపాధి హామీ పనులను తెలంగాణ వ్యవసాయ కార్మిక సంఘం నేత ముంజం ఆనంద్ కుమార్ పరిశీలించారు. కూలీలకు కనీస వేతనం 307 రూపాయలు కూడా అందడం లేదని, పని ప్రదేశాల్లో తాగునీటి సౌకర్యం లేదని ఆయన మండిపడ్డారు. కేంద్రం తెచ్చిన 2 ఫోటోల విధానం వల్ల కూలీలు నష్టపోతున్నారని, వెంటనే దానిని రద్దు చేయాలని ఆయన డిమాండ్ చేశారు. कारिंगे गेती से ला बोंदे मने रावने लाई नहीं लेता ना कार गेती है नहीं तो तेती दरे जाए ना खातो से ला खातो है जाए ला क्या पल बुको करने चला पान ताको ने दावे तो बापन बैठ ले हमें सब खाजे ना जले तेती जाम रात है तेती जाम ना सेक्रेटरी మళ్ళీ మళ్ళీ ఫోన్ చేస్తాండే వీడియో మాట్లాడుతూ బస్